오하요 고자이마스. 네. 이 빌립보서는 AD 60년경에 바울이 로마의 감옥에 있을 때 기록한 책입니다. 교노 필리피노 테가미와 AD 69年頃に 바울가 로마노 その牢屋刑務所ですかそこにいる時に記録された本であります。 바울은 감옥에 있어서 자유로운 몸은 아니죠. 아닌데 편지를 통해서 지금 빌립보 성도들을 위로하고 있습니다. 바울과 この牢屋にいるので、自由な意味ではないんですね。なんだけど、手紙を通して今、ピリピの生徒らを慰めているところであります。원래 빌립보 교회는 사도행전 16장에서 시작되었는데, 이 바울은 아시아로 가서 복음을 전하려고 했는데, 하나님이 환상을 통해서 유럽을 보내셨죠. もともとピリポ教会は使徒言語録16章から始まったんだけど、バウルは初めにはアシアに行って福音を伝えようとしたんだけど、神様が幻を通してヨーロッパに行かせました。그래서 도착한 곳이 빌립보죠. 빌립보였는데 그곳에서 복음을 들은 자주장사 루디아 그리고 빌립보 간수와 그의 가족들이 중심이 되어서 교회가 시작됐습니다. それで到着したところがフィリピンのところだったんだけど、そこで福音を聞いているこの服を商売するリディアと女がいるんですね。このリディアとまたピリポ監獄のこの看守と看守の家族たちが中心になって教会ができたということなんです。 그래서 바울이 빌립보서를 기록한 이유는 교회의 후원에 감사하기 위해서입니다. 그런데 바울가 필리핀의 대가미を 기록した理由は教会のサポートに対して感謝するためなんです。 그래서 빌립보 교회는 복음을 전하다가 감옥에 갇혀 있는 바울에게 금전적으로 후원을 하고 에바브로디도를 보내서 바울을 돌보게 했습니다. 빌립보 교회와 후쿠이노伝えながら牢屋に入れられたパウロに金銭的にサポートしながらまたエバブロディドというものを送ってパウロをそばでケアするようにしてくれたんですね。 그리고 현재 빌립보 교회는 또 로마로부터 핍박을 받고 있고 또 교회 안에는 또 성도들 간에 또 갈등도 있고 그래서 그 문제를 해결하기 위해서 편지를 보냈습니다. そして今現在ピリポ教会はローマから迫害されてまた教会の中での生徒らの間にも少し葛藤もあってそしてその問題を解決するためにその手紙を送りました. 그래서 오늘 본문에 보면은 이 바울은 빌립보 교회 성도들을 생각할 때마다 하나님께 감사하고 있습니다. 今日の本文見るとパウルはピリポ教会の生徒らを思いをする時ごとに神様に対して今感謝しているところであります. 그래서 빌립보 교회는 이 바울이 기도와 복음을 통해서 영적으로 잉태한 자식과도 같은 곳입니다. 빌립보 교회와 바울가 이노리 또 후쿠이노 토시때 레이테키니 운다 고도모 미타이나 도코로데 아리마스. 그래서 교회를 생각하면은 항상 하나님께 감사하고 있다는 겁니다. 소리대 교회요 오모 타비니 이츠모 카미사마니 간샤시데르 고토데 아리마스. 저희들도 교회 성도들을 생각할 때마다 항상 감사하는 게 있습니다. 와리라모 교회의 세이토라 미나상오 오모 타비니 간샤시데 이런 데서 처음에는 복음을 들었지만 믿음도 가지지 못했고 그리고 교회에 잘 정착하지도 못한 성도들이 어느덧 믿음이 자라서 또 예배에 참석하고 또 성경 공부와 또 교회 봉사도 감당하는 것을 보면서 정말 하나님께 감사하고 있습니다. 初めに福音を聞いたんだけどまた信仰も持たずそして教会も定着してない生徒らがいつの間にかその心に信仰がまたできて礼拝にも参加しながらまた聖書勉強にも参加しながら教会でのいろんな奉仕もすることを見ると本当に神様に感謝しています. 그래서 육신의 자녀도 키울 때는 고생이 되지만 또 그 아이들이 자라서 부모의 마음을 알고 함께 가정을 세워가는 모습을 보면은 참 대견한 마음이 든다라는 것과 동일한 거죠. 肉親の子供たちもどうですか育つ時には苦労はしますよ。親は必ず苦労するんだけどその子供が成長して今度親の心も分かってくれてまた共に家庭を立てていくその姿を見ると本当に嬉しい気持ちになることと全く一緒であります。だから神様が下した群れは家庭と教会なんですね。霊的な家族であります。
必ずその家庭であって子供は成長するべきであります。だから親はそれを見ると本当に嬉しくなりますね。그래서 지금 바울도 그런 감사의 마음으로 지금 빌립보 교회 성도들을 생각하고 있다는 겁니다. 이마 바울은 뭐 손에나 칸샤스를 고꼬로데 필리핀의 교회의 세이토라고思っていることであります. 그러면 바울이 하나님께 감사한 구체적인 이유가 뭘까? すると 바울가 神様に感謝したもっと具体的な理由がありますね。それに対して今日御言葉を持っていって一緒に恵みを分かち合いたいと思います。まず5절 봅시다. 5節見ましょうか。読んでみましょう。それはあなた方が最初の日から今日まで福音に預かっているからです。왜 감사했나? 복음을 위해 함께 헌신했기 때문입니다. 낮에 감사했다는 것을すると 세이토라가福音のために共に献身したからであります. 이 바울은 빌립보 성도들이 복음을 위해서 끝까지 함께 헌신했기 때문이라고 합니다. 바울과 빌립보 교회의 세이토라가 福音のために最後まで共に献身したからだと書いてあります. 그래서 복음을 위한 교제, 즉 그것은 그들은 복음의 사역을 위해서 참여했다라는 겁니다. ここで福音に預かっているということは、つまり彼らは福音の働きのために共に参加したということであります。ただ礼拝だけ捧げるのではなくて、福音の働きに共に参加したということであります。それが福音に預かっているという意味なんです。그래서 여기에서 교제라는 것은 헬라어로 코이노니아라고 하는데 이것은 단순히 예배 참석한다, 교회에 등록한다라는 의미가 아닙니다. ここで皆さん預かっているという意味はギリシャ語でコイノニアというものであって、これは単純に礼拝に参加したり、また教会に生徒らとしてメンバーとして登録した、その意味ではないんです。이 단어의 뜻은 함께 나누고, 함께 책임지고, 함께 사명을 감당하는 동력자의 의미입니다. だからこの預かっているコイノニアという意味は、共に分け与え、共に責任を負って、共に使命を全うする同僚者、同役者を意味します。ここにいる皆さんは同役者と信じますか？我らは同役者であります。主の同役者. 즉 빌립보 성도들은 바울의 선교를 자신의 일처럼 생각해서 함께 헌신했다라는 겁니다. つまりピリピ教会の生徒らはパウロの宣教を自分のことと同じように考えながら共に献身したということであります。パウロの働きにピリピの教会の生徒らも共に力を合わせて協力して働いたということであります。これが福音に預かったという意味であります。 그들의 헌신은 바울을 위해서 끊임없이 중보기도 했고 선교비와 생활비를 지원했고 감옥에 있는 바울에게 필요한 물품도 보냈습니다. 카리라노 켄신과 바울의 ために絶えず取りなし祈りをしながら選挙日や生活費もサポートしながらロイアにいるパウルにも必要なものがいるんですね。ものがあります。そういうものを送ったりもしました。그리고 그들은 핍박 속에서도 믿음을 지켰어요. そして彼らは迫害の中でも信仰を守りました. 그래서 바울은 이런 모습을 보면서 빌립보 성도들은 단순한 후원자가 아니라 복음의 동력자라고 인정한 겁니다. だからパウルはこのような姿を見てて、ピリピ教会の生徒らはただ単純にサポートするものではなくて福音の도액기사도 믿음했다는 데였어요. 그리고 5절에 보니까 첫날부터 이제까지라는 표현이 있습니다. 그래서 고세쯤이를 또 사이쇼노 히카라 콘니치마데 또 효경가 되는 데서 사이쇼노 히카라 콘니치마데. 이것은 첫날은 빌립보 교회가 세워진 처음부터를 의미하는 겁니다. 사이쇼노 히ということは 필리핀의 교회가 作られたその日、開拓されたその日を意味します. 그래서 자주장사 루디아가 바울을 통해 예수를 믿고 교회가 시작된 이후부터 바울이 감옥에 갇힌 지금까지 10년 동안 그들의 헌신이 변함이 없다라는 겁니다. この復興の商売者リディアがパウロを通してイエス様を信じて、また教会がスタートした後からパウロがロイヤに入れられた今までほぼ10年間彼らの献身は変わりがなかったということであります。 많은 교회는
또는 어떤 성도들은 처음에는 열심을 내요. 열심을 내다가 시간이 지나면서 열정이 식어버린 케이스가 종종 있습니다. 皆さん、今、たくさんの教会やあるほぼのクリスチャンは、初めにはイエス様を信じて、初めには弟子に奉仕します。働きします。なんだけど、時間がだんだん過ぎれば、その情熱が冷めてしまうケースがたびたびあります。だから初めにはぐーんと上がって、だんだんこう、へこんでしまうケースがありますね。はい。그러나 이 빌립보 교회는 환경이 바뀌어도 바울이 감옥에 갇혀 있어도 끝까지 복음을 위해서 함께했다라는 겁니다. しかしフィリピンの教会は環境が変わってもバウルが牢屋に入れられたとしても最後まで福音のために共にしたということであります。 지난주에 우리 선교팀으로 온 지구촌 교회는 저희들이 2007년 나라에서 교회를 개척할 때부터 연결되어서 지금 19년 동안 변함없이 함께 일본 선교에 동참한 교회죠. 先週選挙チームとして来日したこの地木村教会は我らが初めに2007年度に奈良ところで開拓しましたね。マンション借りて開拓しました教会を。その時からつながれて今まで19年間変わらずいつも日本選挙のために参加した教会であります。で、그곳은 매년 20개의 나라에 약 40개에서 50개 팀을 만들어서 700명 정도를 여름에 해외 선교로 보내고 있습니다. その教会は毎年20カ国の国にほぼ40から50チームを作って700人以上の人々を海外選挙に送られるんですね。 그리고 한번 연결이 되면은 지속적으로 이런 중보 기도로 후원하고 있습니다. そして一回つながれると続けて鳥なしのりでサポートしている。また金銭的にもサポートしているところであります。 이처럼 선교라는 것은 여러 곳의 교회와 성도들이 힘을 합쳐서 감당하는 겁니다. このように選挙というものはいろんな教会と聖徒らが力を合わせてするものが選挙であります。一つの教会、一人での働きは無理であります。必ず協力しないと選挙という働きは、また地の果てまで福音の述べ伝える働きは無理であります。必ず力を合わせて共にすることであります。 그래서 그리고 지금 당장은 눈에 보이는 열매가 없더라도 낙심하거나 포기하지 말고 하나님께서 열매 주실 것을 믿고 지속해서 감당하는 게 굉장히 중요합니다. そして働いたとしても今すぐには実が実れなかったとしても落胆したり諦めず神様が実ってくださることを信じて変わらず続いて働くことが大事なポイントであります。だから選挙は落胆したら無理なんでダメなんですね。いつも悪霊は選挙の働きをするたびに我々を落胆させます。なぜ？実っている実がなかなか実れないんです。コスパがないんですよ。コスパが。たくさん100個入れたとしても1も取れないんです。コスパがないんですよ。それが選挙なんです。するとどうなりますか？がっかりしやすいんですよ。ここまでする必要があるか？あります。あります。 이번에 전도 집회를 위해서 우리가 전단지를 6,000장 나눴습니다. 6,000장 나눠주었는데 그것을 통해서 몇 명이 왔습니까? 한 명이 왔습니다. 한 명이 왔고 전도 복음을 들었어요. 皆さん今回我らが伝道集会のためにこのチラシを6000枚配りました。600じゃない6000ですよ。6000枚配ったんだけどそれを通して何人が来たんですか？一人です。一人が来て彼は福音を聞きました。 그리고 26일 주일이죠. 살아이슈 데스가 26일 주일 예배도 한 사람이 약속되었습니다. そして 26なんですね. 살아이슈 この終日礼拝にももう一人が約束されました. 그리고 믿음을 떠난 지 30년 만에 교회를 온 영혼들도 있었고 또 노방전도 할 때는 교회를 떠난 지 10년 만에 우리 선교팀을 통해서 눈물로 믿음이 회복된 영혼도 있었다라는 거죠. そして信仰から離れて30年ぶりに教会に来た魂もいるし、また三宮で伝道するときには教会から離れて10年ぶりにこの選挙チームを通して涙で信仰が回復された
타마시모 이마스. 그래서 이것을 위해서 사용한 물질과 시간과 정성이 얼마나 많았겠습니까? 그래서 고레노 타민이 스카바레타 카네야 직간야 마다 기세가 도레고라에 닥상했단 데쇼가네. 그런데 겨우 한 명이 예배 왔네라고 생각해서는 안 됩니다. 나누니 야또 이쯤에 다게 교관이 기타네 또 오모따라 이케나인 됐어요. 한 명의 영혼이 천하보다 귀하다는 말이 있습니다. 그래서 히토리노 타마시가 고노 스베테노 모노요리 토토이 손자이다 또요 하나시모 아리마스. 그래서 우리는 잃어버린 그 한 명의 영혼을 위해서 이렇게 수고하고 섬기는 거예요. 소레데 와리라와 소노 우시나바레타 소노 히토리노 타마시노 타메니 고노 영혼이 간바테 쿠로스를 스카이르 코토데 아리마스. 히토리노 타마시오 스카이르 타메니 사사이르 타메니 타타시르 타메니 고노 영혼이 自分の自尊心も捨てながら、自分の金も捨てながら、自分の時間も捨てながら、健康も捨てながら、支えるんです。今回来た選挙地の中でもう一人はもう倒れました。持病があって。胃が悪くて。もう2日間ずっと横になって。なんだけど、自分の体が良くないことを知ってながらも、日本の選挙のためにわざわざ来たということであります。無駄なものじゃないんですよ。主が本当に喜ばれると思います。我らが今日ここまで無事に礼拝することや、今まで信仰生活できるということは、我らの力でできたものじゃないんです。我らが知らない裏で、誰かの支えや、誰かの祈りや使いがあったからであります。それを絶対に忘れてはいけないんです。私が偉いから、私一人で何とかするものじゃなくて、誰からの祈りや支えがあったから、今までここにいたということを皆さん、忘れていけないものなんです。 오늘날도 복음을 위한 헌신은 단지 헌금을 많이 하는 것을 의미하는 게 아닙니다. 그래서 콘니치 후쿠노 타미니 겐신するということはただ単純に献金ばっかりするものを意味するんじゃないんです。 복음이 전해지도록 기도하고 교회를 기쁨으로 섬기고 목사와 선교사를 위해서 기도하고 물질로 후원하고 함께 봉사하면서 복음사역에 동참하는 것, 그리고 어려운 가운데 성도를 격려하는 것이 복음을 위해 참여하는 거라는 겁니다. 후쿠인가 스타일 아리루 타면이 이노리 나가라, 교가요 요로코비 나가라 스카이 때때, 복시야 생케주 타면이 이노리 나가라, 마다 갱킹 내 사포토しながら 토모니 호시しながら 후쿠인의 하드라키니参加すること、そして苦しんでいる兄弟姉妹をそばで励ますということが福音のために参加するものであります。皆さん、出エジプトちょっと見ましょうか。旧約聖書。17章見ましょう。12節。出エジプト17章12節読みます。モーセの手が重くなったので、アーロンとフルは石を持ってきて、モーセの下に置いた。モーセはその上に座り、アーロンとフルはモーセの両側に立って彼の手を支えた。その手は日の沈むまでしっかり上げられていた。이 출애굽 17장은 이스라엘이 아말렉과 싸워볼 때의 상황을 나타내고 있는 거죠. この出エジプト17章はイスラエルがこのエジプトから出た時にこのイスラエルがアマレクとの戦争の時のことを描写しているんですね. 모세는 전쟁에 이제 나서는 여호수아에게 이야기합니다. 너희들이 아말렉과 싸울 때 내가 산 꼭대기에 가서 손을 들고 내가 기도하겠다라는 겁니다. 이마 모세가 생손이 대대로 여호수아니고言うんですね. あなたたちがこれからアマレクと戦うんだけど、その時に私は山のてっぺんに登って手を挙げて祈ってあげると言いました. 그리고 전쟁이 시작되었고 모세는 산 꼭대기에서 손을 들고 기도하자 여호수아가 아말렉을 이겼다라는 겁니다. そして戦争が始めてモーセは山の上で手を挙げて祈ると여호수아가 아말렉을 勝ちました. 그러나 모세가 피곤해서 손 들고 있는 게 피곤합니다. 피곤해서 손을 내리면 이번에는 아말렉이 이겼다라는 겁니다. しかし皆さん 모세가 疲れてて手を挙げてみると5分も無理なんですよ。上げてみると疲れるとどうですか？下ろしてしまいますね。こうなると今回は
아말렉과 같이 맞았어요. 그래서 이것을 본 아론과 훌이 같이 올라갔습니다. 아론과 훌은 모세 양쪽 팔을 함께 들고 해가 질 때까지 계속해서 기도하자 여호수아가 아말렉을 완전히 승리하게 된 겁니다. 자, 고려 밑다 아론 또 훌가 모세는 료테오 토모니 소바데 사사의 때 희가 시저무마데 고스를 또 소리대 저또 이노리오 토시대 여호수아가 아말렉과 간전히 쇼리시다 쇼리시니 났다ということなんですね. 그래서 요소는 이거는 여호수아가 아말렉과의 전쟁에서 승리한 것은 이스라엘의 군대만의 힘이 아니라라는 겁니다. 요소는 고래와 여호수아가 아말렉 또는 센소대 쇼리시다 ということはイスラエルの軍隊の力だけではないということであります. 그와 함께 하나님을 향한 중보 기도가 굉장히 중요한 거라는 겁니다. 소리도 토모니 카미사마니 타이스를 토리나시 이노리가 메차메차 모노스고쿠 다이지다 ということでありますね. 이 복음 사역은 혼자 하는 게 아닙니다. 후쿠이노 하드라키와 히토리데 스르 모노 데와 나인 데스. 기도하는 사람, 헌신하는 사람, 그리고 뒤에서 섬기는 사람이 삼박자가 맞을 때 하나님의 나라가 세워진다라는 겁니다. 이노테르 히토, 마타 촉세츠 겐반이 됐대 겐신스루 히토, 마타 우라데 스카이루 히토, 고노요나 삼교시, 고노 미츠가 토토노의 라레 토끼니 카미사무노 쿠니가 타테라레루 또いうことであります. うちのキリのお父さんお母さんはもともと信じない仏教徒だったんですね。영미先生が日本に留学に来てよかったんですよ。なぜここに来てイエス様を信じるようになったからなんですね。今ここの前で明るく賛美するんだけど、以前の仏教、イエス様と関係ないものだったんですね。家に行ってみると、壁に仏っていう大きな漢字が書いてあってて、仏。だけど私が、キリの息子なんだけど、だからね、お父さんお母さん手をください。祈りましょう。祈りもしてあげたんですね。そうするとお母さんがニヤニヤしながら、こう受け入れたんだけど、その福音に対する頑固なものだったんですね。しかしそのものがイエス様を信じて、主戦も受けて、今よく信じているところであります。これは、すべてが主の恵みなんですね。我らは日本で働いてるから頻繁に韓国には行けないんですよ。時間もないし、飛行機代も高いし、働きも現場から手を抜けないから。だから我らができるものは祈りしかないんですね。毎日ひたすら祈りました。お母さんお父さんのために。我らができるものは祈りしかないんじゃないですかね。しかし考えてみると祈りが大事なものなんですよね。それを通して何があったかとすると、うちのお父さんお母さんは、村でそのバドミントン同好会に、クラブに入ったんですね。そこの会長が教会の長老さんだったんですよ。で、その長老が伝道して、教会まで導いたんですね。またそれでその教会につながってみると、その教会が特にシルバーたちをケアする教会であります。だから、いろんなもので支えながらケアしていること。三拍子なんですが、3つ。祈っている我ら、現場で献身した長老さん、村でケアする教会の生徒ら。こうすることによって、お父さんお母さんがイエス様を信じるようになりました。すべてが主の恵みであります。我らがここにいることも一緒であります。私が好き、私が力じゃなくて、裏で誰からの支えがあったからということであります。だから我々いつも謙遜になりましょう。謙遜で。礼拝することも感謝。祈っていることも感謝。奉仕することも感謝。伝道することも感謝。賛美することも感謝。じゃないですかね。その恵みで生きられるものなんですよ。나는 복음을 위해서 어떤 모습으로 참여하고 있는지를 생각해 봐야 됩니다. 私は福音のためにどんな形で参加しているかを考えてみるべきなんです。 단순히 예배만 참석하는 성도에 머물러서는 안 됩니다. 타다 단순히礼拝だけに参加する生徒にとどまったら足りないんですよ。物足りないんです。 우리는
일본 선교를 위해서 지속적으로 중보기도와 섬김과 물질과 시간으로 이 복음사에게 함께 헌신하는 그런 동력자가 되기를 주님의 이름으로 축복합니다. 와리라와 니온選挙のために続けて取りなし祈りや、今日みんなもらいましたね。取りなし祈り。常に祈ってくださいね。取りなし祈りと、また仕えと、また物質や実感で福音の働きに共に献身するこの投益者になるように主の皆で祝福します。アメン。じゃあ二つ目見ましょう。パウロがなんで具体的に感謝したなのか。6節見ましょう。今日の本文6절読んでみましょう。あなた方の中で良い技を始められた方がキリストイエスの日までにその技を成し遂げてくださると私は確信しています。두 번째는 하나님께서 시작하신 구원이죠. 하나님께서 시작하신 구원은 반드시 끝까지 이루신다라는 것을 믿었기 때문입니다. 皆さんここでは神様から始められた救いは神様から始められた救いは最後の日まで必ず成し遂げてくださることを信じたから。今の教会の生徒を見るとデコボコなんですよ。弱いし。なんだけどパウロは信じました。救いの完成を主が成し遂げてくださることを信じたから。そうなんですよ。イエス様が初めに十二弟子を選ぶときにも、十二弟子は勉強が偉い人でもないし、雄弁な人でもないし、聖書に対して詳しい人でもなかったんです。なんだけど彼らはイエス様の弟子として選ばれました。彼らの本分、ほぼ半分以上が漁師なんですよ。無学なものなんですね。だから今の形で見ると全然もう可能性がないんです。しかし神様、イエス様はそのもっと先のことを見ましたね。今は弱い、今は倒れやすいものなんだけど、主が成し遂げてくださることを信じたから。だからこれを見ると我ら自分自身を見ると感謝なんですね。我らも自分自身を見ると足りないものばっかりじゃないんですか。なんだけど大丈夫。主が成し遂げてくださるんだと。だからパウロは信仰の目でそれを見たんです。ピリポ教会の生徒らを。今はめちゃくちゃでダメで足りないものばっかりなんだけど、信仰の目でそれを見ました。だから感謝したことなんです。これこそが信仰なんですよ。信仰。今現実のものを見てて判断しないでほしいんです。今現実はダメだとしても、主が生きていらっしゃって、主が働いてくださることを信じるから。それが信仰なんですよ。相手に対しても自分に対しても期待感を持っててください。それが信仰であります。바울은 빌립보 교회 성도들의 그래서 현재 모습만 보고 감사한 게 아니라 하나님께서 시작하신 이 구원의 역사는 반드시 끝까지 완성하실 것을 믿었기 때문에 감사했다라는 겁니다. 바울은 빌립보 교회の生徒らの今現在の姿を見てて感謝したものではなくて、神様が始められた救いの働きは必ず最後の日まで完成することを信じたから感謝しました。信仰の目が彼にはありました。あるものをこう言うんですよ。先生、日本の選挙は無理じゃないんですか？いくら伝道しても、やっても 1% もなってないクリスチャンなんですよ。諦めた方がいいじゃないんですか？いや、違います。なぜ？主がいらっしゃるからであります。主が働いてくださるからであります。ピリピの教会の生徒らを見てもダメなんですよ。なんだけど、パウロは信仰があるから期待感を持ちました。これが信仰の目なんですよ。自分の子供を見ても、自分の教会を見ても、自分の先生を見ても、家族を見ても、いつも足りないものばっかり言わないでください。自分自身も足りないんじゃないですか。信仰がない人なんですよ。信仰があれば、その先を見る目が大事であります。信じますか？それが信仰であります。だから感謝することができるということであります。너희 속에 착한 일을 시작하신 이에서 착한 일이라는 것은 단순히 선행이나 봉사를 의미하는 게 아니라 하나님께서 지금 복음을 통해 시작하신 구원의 역사를 의미합니다. 그래서ここであなたの中で良い技を始められた方が出るんですね。そこで良い技ということはただ単純に良い行いとか
호시오 이미스로 되어나 그때 카미사마가 후쿠이노 토시대 하지메라레타 스쿠이노 하드라키 난댔어. 여기 와줘봐. 스쿠이노 하드라키. 빌립보 성도들은 원래 하나님을 간절히 찾는 그런 마지막한 성도들이 아닙니다. 그래서 빌립비 교회の生徒らはもともと神様を切に求める真面目な人ではないんです。 자주장사 루디아 빌립보 감옥의 간수들은 하나님께서 먼저 그들의 마음을 여시고 복음을 믿게 하셨다라는 거죠. この商売するリディアと監獄の看守たちは神様がまず彼らの心を開いてくださって福音を信じさせたんですね. 그래서 믿음은 사람의 결심으로 된 게 아니라 전적인 하나님의 은혜라는 거죠. それで信仰は人の決断ではなくて全てが全的な神様の恵みだということであります. 우리가 오늘 이곳에서 함께 예배드리고 또 찬송하는 것은 하나님을 믿는 믿음이 있기 때문입니다. 그래서 와리라가 곳곳에 아츠마테 토모네 레아이시 산비스를 또いうことは神様を信じる信仰があるからであります. 그 믿음은 내가 그렇게 하겠다고 결심했기 때문이 아니라 전적인 성령님의 역사라는 거죠. その信仰は私がそのように決断したものでなくて全的な聖霊様の働きなんです. 그래서 이런 성령님의 역사로 말미암아 예배에 참석했고 기도했고 봉사의 삶을 사는 거예요. 그래서 고뇌나 세례삼을 하드라키니 요때 레하인이 상까시 이노리모시 호시모 스를 것도 되 아리마스. 그리고 6절에 보니까 우리는 연약하여 넘어지기도 하지만 그럼에도 성령님의 역사로 인해서 예수의 날까지 이루신다라는 겁니다. そして6節見ると我らは弱くて倒れるんだけどそれにも聖霊様の働きによってイエスの日まで成し遂げてくださると書いてあります. ここで成し遂げてくださる, 이루어 주신다라는 것은 완성하다, 끝까지 성취하다라는 의미죠. ここで皆さん成し遂げてくださるという意味は完成する,また最後まで成就する의미なんです. 그래서 우리는 신앙생활을 하면서 때로는 넘어지기도 하고 시험에 들기도 하고 믿음이 약해질 때도 있습니다. 그래서 와리라와 신고生活しながら時には倒れたり時には心見られたり時には信仰が弱くなる時にもあります. 그러나 바울은 성도들의 연약함보다 하나님의 신실하심을 바라봤다는 겁니다. しかし 바울은 生徒らの弱さより神様の真実さ彼に対する神様の働きがありますね。その神様の真実さを彼を믿다는 것이에요. 왜냐하면 하나님은 시작만 하시고 중간에 포기하시는 분이 아니기 때문입니다. 나지나라 카미사마와 하지메 라레를 또 캐시때 아키라메 라레 나이 카타 다또 카레와 시테타 까라데 아리마스. 이 부모가 아이를 놓잖아요. 놓으면은 끝까지 책임지려고 하는 게 부모 마음이죠. 하듯이 하나님은 하나님의 자녀를 어떤 일이 있더라도 끝까지 붙드시고 자라게 하십니다. 그래서 오야가 고도모 우무또 사이고마데 세키닌 오도 쓰는 대신에 오나지오니 카미사마와 카미사마의 고도모 돈나 코토 같아 도시모 사이고마데 니기때 세이조 사세오도 쓰는 데서 카미사마와. 그래서 지금 당장은 우리의 남편과 아내가 또는 자녀가 일시적으로 믿음에서 멀어진 것처럼 보이더라도 하나님은 반드시 붙드신다라는 겁니다. 그런데 이마 스구와 우치노 오토야 우치노 츠마야 아리와 지부노 고도모가 이치지테키니와 다라크시테 신고가라 하늘에 따요니 미에따 도시테모 카미사마와 카나라즈 니기테 구다스를 고토난 데서 신지 마스까? 혼돈이 신지 마스까? 大事ですよ。今現在はうちの子供たちが夫や妻が信仰から離れた堕落した見えたとしても主が選ばれた民だったならば必ず回復させます。主の働きがあります。 이번에 선교팀으로 오신 분 중에 어떤 분이 자기의 자녀에 대해서 이야기했습니다. 今回選挙チームとしていらっしゃったその中である方が自分の子供に対しての話がありました. 예전에는
믿음이 있어서 예배도 참석했고 교회에서 봉사도 했는데 지금은 하나님을 떠났다라고 얘기하고 이젠 나 신고 갔대 레아이니 뭐 상가시대 교회까지 되면 호시 뭐 시단다께도 이마와 카미사마카라 교회까지가라 하늘의 맛이다 또 하나씩 갔대. 그래서 마음 안에 굉장히 슬퍼하시더라고. 소시다는 꼭 소이 나가라 나미도 나키소나 마다 카나시쿠 카나시사와 간지라는 맛이다. 돈나 오해되면 이쇼잖아요. 데스가네. 소노 기모도 간지라는 맛이다네. 그리고 또 어떤 일본인 자매는 30년 만에 이번에 선교팀원 중에 아는 언니가 있어서 연결되었습니다. 소시대 콩가이 아루 니혼노 시마 고노 고베까라 저도 하늘에다도 30분くらい あるところ住んでるその日本の姉妹は30年ぶりに今回の選挙チームの中である人と知り合いなんです。それで彼女を通して今回教会に来ることができたんですね。30年ぶりなんです。그 자매는 청년의 때에는 정말 예수님을 믿고 교회에서 열심히 봉사하고 섬기는 자매였습니다. その姉妹は青年の時には30年前ですね。青年の時にはイエス様を信じて教会で熱心に奉仕もして仕えた姉妹だったんですね。그런데 왜 떠났을까? 가정에 불화가 있었다는 겁니다. 가정에 그런 폭력이라든지 불화가 계속 있어서 결국은 하나님을 떠났다는 겁니다. 나는 낮에 하나님과 교회から離れた信仰から離れたんですが、家庭の中でいろんなトラブルや問題や暴力があって、結局信仰から離れてしまいました。神様がいらっしゃったならば、なぜこんなことできる、起こると。神様に対する誤解なんですよ、これはね。근데 정말 기적같이 30년 만에 연결되어서 이번에 선교팀과 만났잖아요. しかし本当に奇跡みたいに30年ぶりに連絡が取れて今回選挙チームと出会って教会まで来ました. 그리고 또 있어요. 산룸에게서 전도할 때 어떤 여성이 찬양을 듣고 우리에게 와서 자신은 하나님을 떠난 지 10년이 되었다라고 하면서 눈물로 고백하더라고요. 마타리마시다. 산놈의 길에 덴도스를 도끼니 아루 시마이가 산비오키때 와리라니 마트 못오때 지분와 카미사마가라 하늘에 때 주넨니 나리마시다. 또 시나가라 나미다데 고가크시마시다. 그리고 다시 교회로 돌아가겠다고 고백했어요. 그때 마다 교회에 모두리마시다. 고가크시마시다. 하나님은 어떤 방식으로 일하시는지 우리는 다 이해할 수 없습니다. 카미사마와 돈나 가타지테 하다르크가 와리라와 스베때 리카이 데키나이 모노는 안 됐어요. 그러나 한번 택한 자녀로 삼으시면 그리스도 예수의 날까지 반드시 인도하시고 붙잡아 주신다는 것은 명확합니다. 그건 알 수가 있어요. しかし一回選ばれた子供として受け入れたならばキリストイエスの日まで必ず導いて握ってくださることはしてます。これは確かに皆さん信じてくださいね。神様の働きが全部我々を理解できないんです。なんだけど、一回選ばれた民は必ず神様が握ってくださるんだと。これは確かなものなんです。요한에ちょっと見ましょう。 요한복음 10장 봅시다. 요한의福音書 10장 28, 29. 요한의福音書 10장 28から29読みます。私は彼らに永遠の命を与える。彼らは決して滅びず、誰も彼らを私の手から奪うことはできない。私の父が私にくださったものは、すべてのものより偉大であり、誰も父の手から奪うことはできない。アーメン。アーメン。奪うことはできない。예수님은 자신에게 맡겨진 양은 절대 빼앗기지 않는다라고 하셨어요. 예수님은 지분이 아즈케라레타 히츠지, つまり生と我らみたいな民は絶対奪われないんだと断言しました。信じますか？委ねられた子供たちは絶対奪われない。主が約束してくださいました。 사탄도 세상의 핍박도 어떤 권세도 예수님의 손에서 성도를 뺏을 자는 없다는 겁니다. 사탄も世の中の迫害もこの世のどんな力であってもイエス様の手から生徒らを強制的には奪われないんだということであります。왜냐하면 성도는
자신의 힘이 아니라 예수님의 능력으로 보호되고 있기 때문이라는 거죠. 나제나라 세이토라와 지분의力ではなくて、イエス様の力によって守られているからであります。 그리고 29절 보면은 더욱 강력한 근거가 나오죠.それで29節見るともっと強力な根拠が出るんです。 아버지는 만유보다 크시다라고 하셨어요. 父はすべてのものよりどうだ? 偉大だ。父はすべてのものより、この世のすべてのものより大きい、偉大だと。神様より偉大なものはないんですね。偉大だ。성도는 예수님만 붙들고 계시는 게 아니라 성부 하나님도 함께 붙들고 계신다라는 거예요. 그러니까 세이토라와 예수様だけが握ってるんではなくて、父なる神様も共に握っていることなんです。誰を? 와레라오. 아버지는 이 세상의 모든 것보다 크신 전능하신 하나님이심을 믿으세요. 지치와 고노요의 全てのものよりもっと大きいし全能なる神様だと皆さん信じてください. 그러므로 성도는 절대 빼앗기지 않으며 어떤 존재도 하나님의 계획을 무너뜨릴 수가 없어. だから聖徒は絶対に奪われないし、どんな存在も神様の計画を崩れることができないことなんです. 우리가 바로 그런 존재들이죠. 我らが皆さんそのような存在なんですよ。神様の手の中に握られたものなんです。若干倒れたり誘惑はあるんですよ。なんだけど完全には倒れられないんです。なぜ我らは主が支えてくださるからであります。 그래서 우리는 연약하지만 예수님과 성부 하나님이 나를 꼭 붙들고 계심을 믿으세요. それで我らは弱いんだけど、イエス様と父なる神様が私たちをぎゅっと握っていることを皆さん信じてください. 그럼에도 우리는 자신의 모습을 보면 낙심할 때가 있죠. それにも皆さんどうですか? 自分自身の姿を見ると落胆する時たくさんあるんじゃないですかね. 나는 왜 아직도 이 죄를 자꾸 반복할까? 나는 왜 이렇게 믿음이 자꾸 부족할까? 나는 왜 항상 같은 것으로 시험이 될까? 고민돼요. なぜ私はまだまだこの罪を繰り返してやるのか? なぜ私はこのように信仰が足りないなのか? なぜ私はいつも同じことで心を見られるか? なんですね. そういうことで悩みがあります. 그러나 우리의 소망은 자신의 의지가 아니라 하나님의 신실하심이 있는 줄 믿습니다. しかし我々の希望は自分自身の意志、自分自身の力ではなくて神様の真実さにあることを信じました. 変わらない神様にあること. 하나님은 구원을 시작하신 분이시며 또한 끝까지 완성하시는 분이시라는 것. 그래서 神様は救いを始められた方であり、最後まで完成する方であります. 그러므로 우리는 자신의 연약함 때문에 낙심하지 말고 끝까지 붙드시고 변화시키는 하나님을 신뢰하기를 주님의 이름으로 축복합니다. だから我らは自分の弱さのゆえに落胆せず最後まで握ってくださる変わってくださる神様を信頼するように主の皆で祝福します. 같이 한번 기도합시다.一緒に祈りましょう. 今日は福音の中で感謝する理由、パウロがピリピの教会に対する感謝なんですね。なぜするか。我らはただイエス様を信じて教会にただ来るものではなくて、福音のために共に献身したからであります。福音のために預かられたということは、取りなし乗りもしながら、支えながら、使いながら、いろんなところで自分の力できる限り奉仕もしながら、ということであります。ほんで我々がイエス様を信じて、そのままこの世で生活しながら天国に行ったならば、何の報いが、何のその喜びがあるんでしょうか。やっと精一杯救われたことで満足するべきなんでしょうか。イエス様がこのゴルゴダ丘で十字架につけられて死ぬときに、左のコードと右のコードがいますね。その中で一人のコードはそのイエス様と共にパラダイスに行きました。一人は救われました。彼の救いは恥ずかしい救いであります。
一生彼は罪だけ犯して、やっと死の前に救われた人なんですね。我らはそのようなものになったらいけないんです。やっと救われたことも感謝なんだけど、そこに満足せず、我々は早いうちにイエス様を信じるようになったんじゃないですが、したならば、いずれか天の国にみんな行くんだけど、その日までまだ時間があります。その時間、私は何をしながら神様と出会おうとするつもりですか？イエス様を信じる信仰だけ一つ持ってて、この世で楽しみながら、罪を犯しながら、共に戦いながら、やっと救われるだけで満足するつもりでしょうか？恥ずかしい救いであります。福音に献身するものになってください。主が私たちを居場所から、いるところから呼んでくださって、いろんな形で献身するチャンスをくださいました。逃さず、叫ばず、握って、チャンスがある時々、捧げられるように、主が助けてください。で、もう一つは、今、イエス様を信じても、倒れる時もあるんだけど、大丈夫です。主が最後まで握ってくださるからであります。悪霊のどんな誘惑があったとしても、我らは、結果は勝利なんです。信仰を捨てず、神様に握って歩むことできますように、主が助けてください。一緒に祈ります。하나님 아버지 감사합니다. 오늘 말씀을 통해서 우리에게 참 복음의